వీటి సైజులో కేవలం 10 సెంటీమీటర్ల వరకు మాత్రమే పెరగగలుగుతాయి. మెయిన్ గా వీటి స్పెషాలిటీ ఏంటంటే వీటి డాన్స్ మూమెంట్స్. ఇవి మైకేల్ జాక్సన్ లాగా మూన్ వాక్ ని చాలా అందంగా చేయగలుగుతాయి. కాకపోతే ఇవి మేటింగ్ కోసం దాన్ని ఫీమేల్ మ్యానకిన్ ముందు చేస్తుంటాయి. వీటిలో బ్లూ మ్యానకిన్స్ కూడా ఉంటాయి. లాంగ్ టైల్డ్ టిట్. ఫ్రెండ్స్, ఈ పక్షి కనిపించడంలో ఎంత చిన్నగా ఉందో అంతే క్యూట్ గా కూడా ఉంటది. దీని సైజ్ వల్ల స్మాలెస్ట్ బర్డ్స్ లిస్ట్ లో ఈ పక్షి కూడా ఉంది. ఈ పక్షులు ఎక్కువగా యూరోప్ లో కనిపిస్తుంటాయి. ఇవి వీటి హైట్ కేవలం 5 నుండి 6 ఇంచుల వరకు మాత్రమే పెరగగలుగుతాయి. వీటి బాడీ చూడడానికి రౌండ్ గా ఒక కాటన్ బాల్ లాగా అనిపిస్తుంది. దీనివల్ల ఇది మరింత క్యూట్ గా కనిపిస్తుంటది. అందుకనే దీన్ని చాలా మంది వాళ్ళ ఇళ్లలో పెంచుకోవడానికి ఇష్టపడుతుంటారు. దీని క్యూట్నెస్ వల్లనే దీన్ని చాలా కార్టూన్ షోలలో కూడా వాడుతుంటారు. బ్లాక్ హెరాన్. ఫ్రెండ్స్, మనం ఈ పక్షి గురించి మన ఫ్యాక్ట్స్ వీడియోలో కూడా ఒకసారి మాట్లాడుకున్నాం. కానీ ఈ పక్షి మాత్రం చాలా అరుదైంది. దీన్ని ఇప్పటిదాకా చాలా తక్కువ మంది మాత్రమే డైరెక్ట్ గా చూశారు. ఇవి ఎక్కువగా ఏకాంతంగా ఉండడానికి ఇష్టపడుతుంటాయి. అందుకనే ఇవి సింగిల్ గానే వేటాడతాయి. ఇవి వేటాడే విధానం అనేది చాలా డిఫరెంట్ గా ఇంకా యూనిక్ గా ఉంటది. ఇది దాని రెక్కలతో దాని బాడీ మొత్తాన్ని ఒక అంబ్రెల్లా షేప్ లో కవర్ చేసుకుంటది. ఇది అట్లా చేయడానికి కారణం ఇవి వేటాడిన జీవి ఎటు పారిపోకుండా ఉండడానికి ఈ విధంగా కవర్ చేస్తుంటది. అందుకనే చాలా మంది ఈ పక్షిని అంబ్రెల్లా బర్డ్ అని కూడా పిలుస్తుంటారు. ఇంతకీ ఇవి ఎక్కడ జీవిస్తాయంటే మడగాస్కర్ ఇంకా ఇటాలీలోని వాటర్ ఫ్లో అయ్యే ఏరియాస్ లో ఎక్కువగా కనిపిస్తుంటాయి. విల్సన్ బర్డ్ ఆఫ్ పారడైజ్. ఫ్రెండ్స్, ఇప్పుడు మీరు చూస్తున్న ఈ పక్షి మిగతా పక్షులతో పోల్చుకుంటే చాలా యూనిక్ గా ఉంటది. ఈ పక్షి చూడడానికి చాలా చిన్న సైజులో ఉంటుంది. ఈ పక్షి కేవలం 6 సెంటీమీటర్ల వరకు మాత్రమే పెరగగలదు. ఇవి ఎక్కువగా ఇండోనేషియా ఐలాండ్స్ లో కనిపిస్తుంటాయి. ఈ పక్షి వేరే పక్షుల కంటే యూనిక్ గా కనిపించడానికి కారణం ఈ పక్షి మల్టిపుల్ కలర్స్ లో ఉంటది. దీని బాడీ బ్లాక్ కలర్, దీని తలపైన బ్లూ కలర్, రెక్కలు రెడ్ ఇంకా బ్రౌన్ కలర్. దీని తోక విషయం గురించి మాట్లాడుకుంటే దీని తోక డిజైన్ అనేది చూడడానికి ఒక కత్తెర షేప్ లో ఉంటుంది. ప్రపంచంలో ఈ పక్షి మాత్రమే ఒక విచిత్రమైన తోకతో చాలా అందంగా ఉంటది. లయర్ బర్డ్. ఈ పక్షి మిగతా పక్షుల కంటే చాలా డిఫరెంట్ గా ఇంకా స్పెషల్ అట్రాక్షన్ గా ఉంటది. ఈ పక్షులు కేవలం ఆస్ట్రేలియా అడవుల్లో మాత్రమే కనిపిస్తుంటాయి. ఈ పక్షి చూడడానికి చాలా బ్యూటిఫుల్ గా ఉంటది. ఇది ఇంత అందంగా ఉండడానికి మొదటి కారణం కేవలం దీని తోక. వీటి రెక్కలు చాలా చిన్నగా ఉండడం వల్ల ఇవి ఎక్కువసేపు గాలిలో ఎగరలేవు. అందుకనే ఇవి భూమి మీద ఉండే వాటి ఆహారాన్ని దక్కించుకుంటాయి. దీనికి ఉన్న ఇంకో స్పెషాలిటీ ఏంటంటే ఇది వేరే జాతి పక్షుల సౌండ్స్ ని ఎగ్జాక్ట్ గా ఇమిటేట్ చేయగలవు. దీని వెనుక నుండి చూస్తే మాత్రం ఇది పక్షి అని ఎవరు నమ్మరు కావచ్చు. బ్లూ ఫుటెడ్ బూబీ. ఫ్రెండ్స్, ఈ పక్షిని చూడగానే దీనికి ఈ పేరు ఎందుకు వచ్చిందని మీకు ఇప్పటికే అర్థమయ్యే ఉంటది. స్పానిష్ లో బూబీ అనే పదానికి అర్థం ఏంటంటే స్టూపిడ్ అని. దీని పేరులో స్టూపిడ్ ఉంది కానీ ఇది స్టూపిడ్ మాత్రం అస్సలు కాదు. ఇవి సౌత్ ఆఫ్రికాలో వాటర్ ఉండే ఏరియాస్ లో కనిపిస్తుంటాయి. ఇవి వేటాడే విధానం అనేది మిగతా పక్షుల కంటే చాలా యూనిక్ గా ఉంటది. ఇవి స్పీడ్ గా ఎగురుకుంటూ వచ్చి అదే స్పీడ్ తో నీళ్ల లోపలికి వెళ్లి నీళ్లలో ఎదుకుంటూ చేపలను వేటాడుతాయి. ఇప్పుడు వీటి కాళ్ళ గురించి మాట్లాడుకుంటే చాలా మంది వీటిని ఫస్ట్ టైం చూసినప్పుడు వీటి కాళ్లకు ఎవరైనా బ్లూ పెయింట్ వేశారా అని అనిపించాల్సిందే. ఇవి వాటి ఫీమేల్స్ ని అట్రాక్ట్ చేయడానికి ఆ బ్లూ కలర్ కాళ్లతో అడుగు మీద అడుగు వేసుకుంటూ వాటి రెక్కలను పెద్దగా చేసి వాటి ఫీమేల్స్ ని అట్రాక్ట్ చేస్తుంటాయి. రైనోసరస్ హార్న్బిల్స్. ఫ్రెండ్స్, మనం ఇప్పటిదాకా వాటి రెక్కలతో లేదా వాటి తోకతో అట్రాక్టింగ్ గా కనిపించే పక్షుల గురించి మాట్లాడుకున్నాం. కానీ ఈ పక్షి మాత్రం దాని ముక్కుతో అందరినీ ఆకట్టుకుంటది. దీనికి రైనోసరస్ హార్న్బిల్ అనే పేరుండడానికి కారణం ఏంటంటే దీని ముక్కు పైన రైనోకి ఉండేటటువంటి కొమ్ము లాంటి దీనికి కూడా ఒక కొమ్ము ఉంటది. ఇట్లాంటి పక్షులు ఇండియా, భూటాన్, నేపాల్, చైనా, ఆస్ట్రేలియా లాంటి దేశాల్లో కనిపిస్తుంటాయి. ఈ పక్షి ఇంత యూనిక్ గా కనిపించడం వల్ల ఈ పక్షిని మలేషియా నేషనల్ బర్డ్ గా నిర్ణయించారు. అంతేకాదు మన దేశంలో కేరళ ఇంకా అరుణాచల్ ప్రదేశ్ రాష్ట్ర పక్షిగా కూడా ఈ పక్షిని నిర్ణయించారు. వీటి కలర్ గురించి మాట్లాడుకుంటే వీటి బాడీ మొత్తం బ్లాక్ కలర్ లో, వీటి తోక ఇంకా వీటి ముక్కు మాత్రం ఎల్లో కలర్ లో కనిపిస్తుంటాయి. ఇవి ఎగిరేటప్పుడు ఇవి చాలా అందంగా కనిపిస్తాయి. ఇవి మన దేశంలో కూడా చాలా ప్లేసెస్ లో కనిపిస్తుంటాయి. వీటిని ఎంతమంది డైరెక్ట్ గా చూసారనేది కింద కామెంట్ లో చెప్పండి. బాల్డ్ ఇబిస్. టర్కీలో జీవించే ఈ పక్షులు ఇప్పుడు అంతరించిపోవడంలో చివరి దశలో ఉన్నాయి. కానీ ఇప్పుడు వీటి పాపులేషన్ 500 లోపే ఉంది. అవి కూడా టర్కీలో మాత్రమే కనిపిస్తుంటాయి. అక్కడి వాళ్ళు ఈ పక్షిని పవిత్రమైన పక్షిగా భావిస్తుంటారు. అందుకు వాటి పాపులేషన్ తక్కువ కాకుండా ఉండడానికి అక్కడి ప్రజలు వీటి కోసం కొండలపైన చిన్న చిన్న గూళ్లను ఏర్పాటు చేశారు. దాంతో ఇవి ఆ గూళ్లలోకి వచ్చి రెస్ట్ తీసుకుంటాయి. ప్రస్తుతానికైతే అక్కడి ప్రజలు ఇవి అంతరించిపోకుండా ఉండడానికి చాలా జాగ్రత్తలు తీసుకుంటున్నారు. కింగ్ బర్డ్ ఆఫ్ పారడైజ్. ఫ్రెండ్స్, చిన్న సైజులో ఉండే పక్షుల్లో అందమైన పక్షి ఈ పక్షిని మించింది ఇంకేదీ లేదు. అందుకనే దీనికి కింగ్ బర్డ్ ఆఫ్ పారడైజ్ అని పిలుస్తుంటారు. ఈ పక్షి మొత్తంలో స్పెషల్ అట్రాక్షన్ ఏంటంటే దీని తోక. దీని తోక చూడడానికి ఒక దారానికి ఈకను కట్టినట్టు అనిపిస్తుంది. రెడ్ కలర్ బాడీ, వైట్ కలర్ లో కడుపు, బ్లూ కలర్ లో ఉండే కాలు ఈ పక్షిని మరింత అందంగా కనిపించేలా చేస్తుంది. వర్షాకాలంలో ఇది దాని రెక్కలను విప్పి నాట్యం చేస్తుంది. అది కూడా దాని ఫీమేల్స్ ని అట్రాక్ట్ చేయడానికి. ఇవి కేవలం ఇండోనేషియా అడవుల్లో మాత్రమే కనిపిస్తుంటాయి. బోట్ బిల్డ్ హెరాన్.
ఇప్పుడు మీరు చూస్తున్న ఈ పక్షి హెరోన్ ఫ్యామిలీకి చెందింది. హెరోన్ జాతిలో ఉండే పక్షుల యొక్క ముక్క అనేది పొడవుగా ఇంకా వెడల్పుగా ఉంటది. ఈ పక్షులు ఎక్కువగా మెక్సికో ఇంకా బ్రెజిల్లో జీవిస్తుంటాయి. అంతేకాకుండా ఇవి చాలా రేర్ గా కనిపిస్తుంటాయి. ఇవి 21 ఇంచుల వరకు పెరగగలవు. ఇందులో గ్రే, వైట్, బ్రౌన్, బ్లూ కలర్లలో కూడా ఈ పక్షులు ఉంటాయి. వీటి తలపైన క్రౌన్ టైప్ లో కొన్ని ఈకలుంటాయి. ఇవి ఎప్పుడైతే ఆ ఈకలను ఓపెన్ చేస్తాయో వీటికి ఎవరైనా హెయిర్ స్టైల్ గానీ చేశారా అన్నట్టు అనిపిస్తుంటది. రఫ్ బర్డ్. ఈ పక్షి కూడా మిగతా పక్షుల కంటే చాలా యూనిక్ గా ఉంటది. ఈ పక్షులు ఎక్కువగా ఆస్ట్రేలియా, ఆఫ్రికా, యూరోప్ అడవుల్లో జీవిస్తుంటాయి. ఇందులో మేల్ పక్షులు 13 ఇంచుల వరకు, అదే ఫీమేల్ పక్షులు 10 ఇంచుల వరకు పెరగగలవు. వీటిలో మేల్ ఇంకా ఫీమేల్స్ లో కూడా చాలా డిఫరెన్సెస్ ఉంటాయి. వీటిలో మగవాటికి తలపైన మెత్తని ఈకలుంటాయి. ఇందులో కూడా చాలా కలర్స్ ఉంటాయి. వీటి తలపైన ఉండే ఈకల వల్ల దీన్ని దూరం నుండి చూస్తే ఇవి వాటి చెవుల్లా అనిపిస్తాయి. వీటి ఒరిజినల్ అందం అనేది ఎప్పుడు బయటపడుతుందంటే ఇవి వాటి ఈకలను దాని ఫీమేల్స్ ని అట్రాక్ట్ చేయడానికి ఓపెన్ చేస్తాయి. అప్పుడు ఇవి చాలా అట్రాక్టింగ్ గా కనిపిస్తుంటాయి. సూపర్బ్ స్టార్లింగ్. ఇప్పుడు మీరు చూస్తున్న ఈ పక్షులు ఈస్ట్ ఆఫ్రికా, ఉగాండాలో ఉన్న అడవుల్లో జీవిస్తుంటాయి. వీటి సైజ్ విషయానికి వస్తే ఇవి 18 నుండి 19 సెంటీమీటర్ల వరకు మాత్రమే పెరగగలవు. ఇవి ఎంత చిన్న సైజులో ఉంటాయో అంతే బ్యూటిఫుల్ గా కూడా ఉంటాయి. వీటి ఈకల్లో మెరిసే గుణం ఉంటది. వీటిపైన ఎప్పుడైతే సన్లైట్ పడుతుందో ఇవి ఈ విధంగా మెరుస్తుంటాయి. వీటి తల బ్లాక్ కలర్ లో ఉండి వీటి కళ్ళు వైట్ కలర్ లో ఉండడం వల్ల ఇవి మరింత అందంగా కనిపిస్తుంటాయి. ఇవి మనుషులు ఉండే ఏరియాలలో జీవించడానికి అస్సలు ఇష్టపడవు. అందుకని వీటిని చాలా తక్కువ మంది మాత్రమే చూడగలిగారు. నార్థన్ కార్డినల్. ఫ్రెండ్స్, ఈ పక్షులు చూడడానికే కాదు ఇవి చేసే సౌండ్స్ కూడా చాలా వినసొంపుగా ఉంటది. ఇది చూడడానికి చిన్న సైజులో ఉండి వాటి బాడీ మొత్తం ఆరెంజ్ కలర్ లో ఉంటది. దీన్ని చాలా మంది రెడ్ యాంగ్రీ బర్డ్ అని కూడా పిలుస్తుంటారు. ఈ పక్షుల్లో మేల్ ఇంకా ఫీమేల్ పక్షులు చాలా సిమిలర్ గా ఉంటాయి. ఇవి ఒక్కో సందర్భంలో ఒక్కో సౌండ్స్ ని క్రియేట్ చేస్తాయి. అంటే అవి ముప్పులో ఉన్నాయి అనిపించినప్పుడు ఒకలాగా, వాటికి ఆహారం దొరికినప్పుడు ఒకలాగా సౌండ్స్ ని క్రియేట్ చేస్తుంటాయి. ఈ పక్షులు కాలిఫోర్నియా, హవాయ్, బర్ముడాలో ఎక్కువగా కనిపిస్తుంటాయి. క్రౌన్ పీజియన్. ఇప్పుడు మీరు చూస్తున్న ఈ పక్షి పావురాల జాతికి చెందింది. ఇవి ఎక్కువగా ఇండోనేషియాలో కనిపిస్తుంటాయి. ఇక్కడ వీటిని చాలా మంది ఇళ్లలో పెంచుకుంటారు కూడా. దీన్ని తలపైన ఒక రాణిలాగా క్రౌన్ ఉండడం వల్ల దీన్ని చాలా మంది విక్టోరియా క్రౌన్ పీజియన్ అని కూడా పిలుస్తుంటారు. పావురాల జాతిలో ఈ ఒక్క పక్షికి మాత్రమే ఈ విధంగా క్రౌన్ ఉంటది.